హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక గోండి బీజిఎం మీద ఉంటుంది. సో కెస్ల పూరతే జత్ర సోబతే అనే బీజిఎం మీద సూపర్గా వచ్చింది ఫ్రెండ్స్. మన సబ్స్క్రైబర్ ఒక అతను ఈ వీడియో పంపిండు, తన కోసం చేసిన. అందరికీ నచ్చుతుంది. నచ్చితే మాత్రం లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి, అందరికీ నచ్చుతుంది. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. DJ Shaker Ichoda. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ అండ్ సబ్స్క్రైబర్ ఖచ్చితంగా చేసుకోండి. సో ఇలాంటి ఎన్నెన్నో వీడియోస్ వస్తుంటాయి, అవి మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో అవి మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేద్దాం. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో సేమ్ ప్రాసెస్, ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్ 1 by 1 చివరి వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇలా 1 by 1 చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా కంప్లీట్ అయ్యే వరకు యాడ్ చేసుకోండి. ఇలాగే ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఇలాగే కంటిన్యూగా ఫొటోస్ని మొత్తం కంప్లీట్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి 1 by 1 షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే 1 2 3 4 మొత్తం 4 ఫొటోస్ ఉంటాయి ఫ్రెండ్స్. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి. స్కిప్ చేస్తే కొంచెం కన్ఫ్యూజ్ అవుతారు. సో వీడియోని మాత్రం చివరి వరకు చూడండి ఫ్రెండ్స్. సో ఇప్పుడు ఫస్ట్ ఏం చేద్దామంటే, ఫస్ట్ ఫోటోని ట్యాప్ చేసి పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఈ ఎఫెక్ట్కి 2 ఫొటోస్ మాత్రమే ఉంటాయి. 2 ఫొటోస్ని యాడ్ చేసుకోవాలి. సో లాంగ్ ఫోటో ఉంటుంది కదా, 12 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో 12 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని యాడ్ చేసుకోండి. సో ఈ ఫోటో యాడ్ చేసుకుంటే మళ్ళీ డైరెక్ట్ లాస్ట్ ఫోటో ఒకటి ఉంటుంది. సో లాంగ్ ఫోటో లాస్ట్లో ఈ లాంగ్ ఫోటోని పేస్ట్ చేసుకోండి. సో సింపుల్ 2 ఫొటోస్ యాడ్ చేస్తే ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి పైనుంచి కాపీ చేసుకోండి. దీన్ని కూడా కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఒకటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటో పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్. ఇలాగే కంటిన్యూగా ఎక్కడి వరకు వచ్చేస్తారంటే టైమింగ్ చెప్తా, ఆ టైమింగ్ వరకు యాడ్ చేసుకోండి. సో కంప్లీట్గా ఇలాగే చివరి మధ్యలో కొన్ని ఫొటోస్ ఉంటాయి, ఆ ఫొటోస్ వరకు కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఒక ఫోటో మిస్ కాకుండా కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. టైమింగ్ చెప్తా ఫ్రెండ్స్, ఆ టైమింగ్ వరకు కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇక్కడ దాకా. సో చూసారు కదా ఫ్రెండ్స్, 6 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు కంటిన్యూగా యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు కంటిన్యూగా యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు 3వ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి దీన్ని కూడా పైనుంచే కాపీ చేసుకోండి ఫ్రెండ్స్. కాపీ చేసి బ్యాక్ వచ్చి ఇప్పుడు బిట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు చిన్న సైజ్ ఫొటోస్ వదిలేసేయండి. చిన్న సైజ్ ఫోటో వదిలేసి 7 సెకండ్ 11 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి.
సో ఈ ఫోటో పేస్ట్. సో మళ్ళీ మధ్యలో ఒక ఫోటో వదిలేసేయండి, ఇంకో ఫోటో పేస్ట్. మళ్ళీ సేమ్ ప్రాసెస్, ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. కంటిన్యూగా ఇదే ప్రాసెస్ ఉంటుంది. సో ఇది ఆల్రెడీ యాడ్ చేసుకున్నాం. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. 10 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అయిపోయింది ఫ్రెండ్స్. 1 2 3 ఫొటోస్ మాత్రమే ఉంటాయి దీనికి. 3 ఫొటోస్ని యాడ్ చేసుకోండి. మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చేసేకి ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్గా ఒక ఫోటో ఉంటుంది, దీన్ని కింద నుంచి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో 6 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్. సో మధ్యలో ఒక ఫోటో యాడ్ చేసుకున్నాం కదా, అది వదిలేసి ఇంకో ఫోటో పేస్ట్, చిన్న సైజ్ ఫొటోస్. సో మళ్ళీ ఇంకో ఫోటో పేస్ట్. ఇలాగే కంటిన్యూగా ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి చివరి వరకు యాడ్ చేసుకోవాలి. సో ఇక్కడ నుంచి కంటిన్యూగా 1 బై 1 ఒక ఫోటోని వదలకుండా కంటిన్యూగా యాడ్ చేసుకోవాలి. సో 1 బై 1 చివరి వరకు సేమ్ ప్రాసెస్ ఇలాగే కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇలా ఒక్క ఫోటోని వదలకుండా కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. మొత్తానికి చివరి వరకు టైమింగ్ చెప్తే ఆ టైమింగ్ వరకు కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఇలాగే కంటిన్యూగా మొత్తం 25 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఎఫెక్ట్ కంప్లీట్. వీడియో కూడా ఆల్మోస్ట్ కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో 25 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ వీడియో కంప్లీట్. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇలాంటి ఎన్నెన్నో వీడియోస్ వస్తుంటాయి, అవి మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఒకవేళ సాంగ్స్ కానీ ఏవైనా ఫుల్ సాంగ్తో వీడియోస్ చూడాలనుకుంటే టెలిగ్రామ్ ఛానల్లో జాయిన్ అయిపోండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్, బాయ్ బాయ్.